พี่น้อง ผู้ข้ามาแสดงความยินดีกับนางเอกปูเป้ มัลลิกา แห่งปฐมบันเทิงศิลป์ งวดรถเบิดแล้ว งวดรถเบิดแล้ว โอ้ย เบิดงวดรถนี่ มันคือถอดสนักข้างหลังออกดิ มันคือปลดภาระพันธกิจอะไรต่างๆ ที่มันหยุ่งมันเหยิงออกไป โอ้ย ส่วงวะ งวดรถเบิดนี่ ส่วงวะ พี่น้องเอ๋ย ดีใจนำเด้อ อีหล่าคำแพงเอ๋ย ปูเป้ มัลลิกา แห่งปฐมบันเทิงศิลป์ แล้วก็มาโพสต์ว่างวดรถปิดแล้ว บ้านที่ฝันอยากสร้างไว้ปีนี้ก็บ่ได้ละล่ะ แต่มันก็บ่เป็นไปตามเป้าเนาะ ก็เอาไว้ก่อน แม่บอกว่าอยู่เฮือนเฮานี่ล่ะ อยู่ไปก่อน บ่ต้องยืม บ่ต้องกู้มาเฮ็ดมันเป็นหนี้ดอก ได้ส่ำใดเอาส่ำนั้น ผู้เขามาเว้ามาว่าเขาบ่จักนำเฮาดอก แนวชีวิตบ่ได้ติดอยู่นำกันตลอด สู้คักสู้ใส่คำเว้าคน ว่าบ่มีว่าบ่ได้คือเขา แม่เฮาก็บอกตลอด สู้เอาเท่าที่ไหวเด้อ เมื่อยก็พัก ก็ยังว่าสู้ไปส่ำเฮาเฮ็ดได้ แค่หลายคำคนมันบั่นทอนจิตใจเฮาซื่อๆ สู้เด้อมัลลิกา พะนะว่า งวดรถเบิดแล้ว แต่ว่าความฝันว่าอยากได้บ้านปีนี้น่ะ มันก็บ่เป็นตามเป้าดอก แม่ก็ว่าอยู่เฮือนเฮานี่ล่ะไปก่อน ผู้ใดสิเว้าก็ตามหัวเขาเถาะ เขาบ่ได้มาอยู่ชีวิตติดกันกับเฮาตลอดดอก สู้คักสู้ใส่คำเว้าคน พะนะว่า เป็นกำลังใจให้เด้ออีหล่าเด้อ โอ้ย เบิดงวดรถนี่ก็ว่าเก่งเติบแล้ว อายุส่ำโต ส่งงวดรถ มีรถเป็นของเจ้าของได้นี่ มันสุดยอดแล้วอีหล่าเอ๋ย เฮือนซานบ้านช่องก็คือคำว่าแม่ว่านั่นล่ะ อยู่เฮือนเฮาไปก่อน เดี๋ยวจั่งสร้างใหม่ ผู้ใดเขาสิเว้าเขาสิว่าก็ตามหัวเขาเถาะ เขาบ่มาแต่งพาข้าวให้เฮากินดอก ได้ส่ำนี้ก็ว่าเก่งเปียง แม่ก็บอกว่าสู้เอาส่ำที่เฮ็ดไหวสู้ไหว พะนะว่า แนวว่าปูเป้ลาวก็สิป่วยแหน่จักหน่อยพี่น้องเอ๋ย บัดแต่กี้ก็ อุ้ย ได้เข้าโรงบาลพุ้นตั๊วเนาะ เงินที่หามาแต่ละเทื่อน่ะ ลาวว่าไปป้อมใส่ค่ารักษา ค่าปิ่นค่าปัวก็พอเหี่ยพอแฮงแล้ว นี่ล่ะเป็นเหตุผลที่ลาวสร้างบ้านบ่ได้ตามเป้า เข้าโรงบาลดู๋ โอ้ย สู้ๆ เด้ออีหล่าเอ๋ย ปีนี้คือจั่งว่าสิไปสอบนี่ตั๊ว คันสอบได้ก็สิแม่นลาทั้งวงการหมอลำไปตั๊ว เพราะว่าสุขภาพลาวก็บ่ใคร่ปานใดเนาะ ได้ร้องลำก็สิบ่ได้พักผ่อน ก็บ่ได้นอนเต็มที่ แต่ว่าการแสดงนี่ อุ้ย สมบทสมบาท เอนเตอร์เทนหน้าเวทีนี่สุดยอดเด้อ ปูเป้ มัลลิกานี่เด้อ เหลือแต่ความแข็งแรงหั่นล่ะอีหล่าเอ้ย ให้แข็งแรง แข็งแรงซะบัดเนี่ย โอ้ยเนาะ ปานนั้นก็ได้รถเป็นคันอยู่ ขนาดป่วยปานใดก็ได้ คันบ่ป่วยได้บ้านคักๆ เด้ แนมสามมื้อดีสี่มื้อไข้ หน่อยหนึ่งหนาวคราวหนึ่งร้อน ห่มผ้าว่ากระเทินอยู่นี่น่ะ ให้แข็งแรง แข็งแรงเด้ออีหล่า สิได้สู้งานต่อไปบัดนี้เนี่ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดนี้เนี่ย ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมองเด้อ อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนางดีสีใสส่อง พละกำลังป้องภัยต้องอย่าได้มี สุขาสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา แข็งแรง แข็งแรง สิได้สู้การสู้งาน มีบ้านสมหวังดังปรารถนาเด้อ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มคำ กินบ่ให้บก จกเจาะให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง ร่ำๆ รวยๆ งัวควายเต็มล้นตารางเฮือน โยๆ ยิงๆ อย่าได้กิ้งโขมบุ่มลงน้ำแม่นาที ฮุ่งเฮือง ฮุ่งเฮือง มั่นยืน มั่นยืน ปังๆ ดังๆ ปูเป้ มัลลิกา พี่น้อง ผู้ข้าเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ